전화를 해야 들어갈 수 있어요. 오, 전화니까 바로 열어주는구나. 우리 몇 번이지? 아, 이렇게. 자. 운동화장 수도 좋고. 오빠한테 와. 짜잔, 집에서 다 씻어왔어요. 우리는 좀 길쭉하네. 아, 소맥이 이거야. 너 봤어? 시... 이 하나씩 뒤질 필요 없어. 딱 이렇게 해가지고. 아, 이거는 뭐지? 굿모닝. 뷰도 이렇게 한 번씩. 핸드폰을 눌러보면 부사져본지. 너무 좋다. 맞대. 보잉? 두둥. 점심시간이 있어서 닫았어요. 가쁜 난민촌 내부로. 팔이 반드시 안 들어가는 것 같은데?
얘도 짧아. 소스. 아니 이거 은근 와 날이 개분다. 오픈도 도어. 오픈도 이미 손맛이. 우왕. 성공이야. 오, 나왔다. 지금 하면 돼? 해줘? 응. 자.